గ్లిచ్ అవుతుంది ఈ సీజన్ తెలుసుగా. మైక్ ఆన్ చేయకుండా మనం ఎలా ఉంటుంది? నాని నాని మనం ఏకేఎం ఏం తీసుకో ఇక్కడ. చేస్తున్నాం? ఏకేఎం ఉంది తీసుకో. I got ఇదిగో supplies. ఇవ్వండి. వాళ్ళ మీద ఫైట్కి వెళ్దాం ఫాస్ట్ గా. ఎవరి మీదకి నువ్వులు దొరుకుతున్నారా? నువ్వు కాదు దొరుకుతున్నారు, నువ్వులు కాదు బాట్లే. కారణం చేయటం కావాలా? ఎక్కడ బ్రో? మార్చేనా? మార్చారు. వాళ్ళ దగ్గరికి వెళ్దాం, వస్తారా? I got supplies. అదే దాంట్లో పక్క నుంచి వచ్చే దగ్గరేమో క్విక్ డ్రా మ్యాప్ ఉంది స్నైపర్ది. అయినా దానికి పక్క కదా, దానికి హెల్మెట్ కానీ లెవెల్ 1 లిస్ట్ కానీ ఉంటే మార్క్ వెళ్ళిపోవచ్చు. నేను 6x వెళ్ళదు అనుకుంటున్నా, ఎప్పుడు తీసుకుని 6x నాకు ఇవ్వండి రా. సరే వెళ్దాం పదండి రా. వాళ్ళని కొత్త సిల్లులు ఇద్దరే వచ్చారు. తీసుకుంటావా? మై వాయిస్ తీసుకోదా? హలో హలో I హలో got మైక్ టెస్టింగ్. supplies. తెచ్చుకో. నాకు హెల్మెట్ ఉంటే చెప్పలేనా? ఇగో ఇందులో లెవెల్ 1 హెల్మెట్ ఉంది. Marked a location. హలో హలో అన్న. హలో వెళ్తున్నా. అదే స్కార్లు ఉంది కావాలి ఎవరికైనా? అరే పెట్టరా బాబు. బ్రో కొంచెం బ్రో. అరే గన్ లో అయినా యామ ఉంచు, మొత్తం లేపేకు. ఒకటి అడక్కు. మరి వచ్చి ఖాళీగా ఏం చేసుకుంటారా? సర్లేరా ఇస్తారా? నాకు కూడా ఒకటి బ్రో. అన్నీ ఏం లేవు బ్రో ఇక్కడ. అరే ఇవ్వరా. సరే కానీ సరే కానీ మనోడికి గురువు రా ముప్పై ఇస్తారా? షేర్ చేసుకోండి రా. మీద ఫైట్కి వెళ్దాం పదండి. నేను వెళ్తానా? చాలా బ్రో. వెస్ట్ లేదు, హెల్మెట్ లేదు. హెల్మెట్ దొరికింది, వెస్ట్ లేదు. ఎనిమిస్ చూడగానే ఎర్రి వచ్చేది. నా దగ్గర హెల్మెట్ లేదు బ్రో. వెస్ట్ ఒకటి ఉంది, లెవెల్ ఉంది. నలుగురు డ్యామేజ్. కొట్టినామా? అలా గడ్లో పడుకుని కొట్టినా సరిపోద్దురా. బాట్ ఫైర్ చేస్తే వాళ్ళే వస్తారు. సరే స్టార్ట్ చేయి. అరే ఇక్కడ యూజ్ చేయి విత్ కామో ఉన్నాయి, తొందర రండి. I got supplies. తీసుకోండి అమ్మా. ఇస్తారా? ఇంతమంది వెళ్ళకూడదు, ఒక్కొక్క డైరెక్షన్ వెళ్ళాలి. అంతమందిని చూస్తే వీడు బెదరేస్తాడయ్యా. అరే ఇక్కడ లెవెల్ 2 హెల్మెట్ ఉంది రంట్రా. అరే నాకు కావాలా? నా దగ్గర ఏం లేదు. 12 బ్రో ఎక్కడ కావాలా? నా దగ్గర ఇంకో వెనకాల ఉన్నాడు బాస్. నా దగ్గర ఇస్తారా? ఏమంటుంది బ్రో? 5 ఏమో ఉన్నాయి దగ్గర. I got supplies. వాడు పాగుతున్నాడు రా, కనిపించాడు నాగాడు. ఎక్కడున్నారు మరి? మార్కెట్. అరే Watch out. భాష అక్కడ చూడు, భాష అక్కడ చూడు, భాష అక్కడ ఉన్న కొట్టు పొడుకున్నాడు. భాష కొట్టు భాష అన్ని ఎక్కడా మా అవ్వలేదుగా. వెళ్ళిపోయాడు. అక్కడే ఉన్నాడు, ఇంకోడు అక్కడే ఉన్నాడు. ఇద్దరు ఉన్నారు, పదలు వెళ్ళిపోదాం డైరెక్ట్.
వెళ్తే ఓపెన్ గా బ్రో కొట్టేస్తారు మొన్న ఇద్దరు ఉన్నారు. మనీ మార్క్ తీసావా మ్యాప్ లో? మ్యాప్ చూసినప్పుడు కొంచెం డిస్టర్బెన్స్ కనిపిస్తుంది అది. పడుకోండి వెళ్ళిపోండి హాల్లో పడుకుంటారు. చూడు బ్రో. బ్రో బ్రో నేను ఇస్తా బ్రో. అమ్మని మమ్మల్ని వాళ్ళు వస్తున్నారు చూడు, వాళ్ళు వస్తున్నారు చూడు. వస్తారు. అంతే. ఓకే ఫినిష్. బ్రో బ్రో నాకు ముందు రివైవ్ ఇవ్వ. ఎక్కడ ఉన్నావు? వస్తున్నా. పక్కనే ఉన్నా. వస్తున్నా. అరే వెనక ఎనిమిస్ ఉంటారు చూడు. ఇద్దరు ఉంటారు చూడండి, వాళ్ళు మీరే చూసుకోవాలి. నేను రివైవ్ ఇస్తున్నా. కొట్టారా? ఎవరు కొట్టారు? భాషగాడు ఒకటి, నేను ఒకని నాక్ చేస్తా. ఎక్సలెంట్ నేనే రా వర్క్. లేచింది, నన్నే పెట్టాడు. ఎక్సలెంట్ వర్క్. రే వెళ్తున్నావు ఏంట్రా? ఉండాలి, వాళ్ళ దగ్గరికి వెళ్దాంగా. వీడు ఏరుకుంటున్నాడు అయ్యా శంకర్ గాడు. వద్దా? ఎవరు కూడా మానేస్తా. ఏరుకోలే. బాలు తెచ్చారు వాళ్ళు, మంచి లూడి తెచ్చారు వాళ్ళు. రే స్నైపర్ సప్రెసర్ ఉందిరా. రే మంచి లూడి తెచ్చారా ఎక్కడదో. అదే కారు చేస్తున్నా, కార్ని పేలుస్తున్నా. అది ఆల్రెడీ పేలిపోయింది వేలు. అరే ఎక్కడున్నారా భాష? నేను వెళ్ళా ముందుకి, వద్దు. కానీ బలైపోతాను. డైరెక్ట్ M416 ఉందిరా ఇక్కడ. ఏదైనా తర్వాత చూసుకుందాం. ఒక నాక పద. ఎక్కడ ఉన్నాడు కరెక్ట్ గా? Marked a location. ఎంతమంది? అయిపోయారు. ఇద్దరు అయిపోయారు బాబా. తీసుకో. అరే M24. కార్ 98 ఇంకోటి ఉంది ఇక్కడ. నాకు కావాలి బ్రో. ఇక్కడ చూడు బ్రో. Watch out. బ్రో ఏది బ్రో కార్ మీద ఏది? ఏది ఇక్కడ M2 బ్రో నాకు M24 బ్రో ప్లీజ్. బ్రో నాకు కావాలి బ్రో, నేనే వెళ్తున్నా అందుకే. కార్ మీద చేసి ఉన్నా అక్కడ పోనా ఏం చూపించు. ఎవరి దగ్గర వస్తుంది? అరే ఎవరన్నా ఉంటే ఇవ్వండి రా. స్కోప్ ఉంటే ఇవ్వండి రా. సర్లే అదే 4x ఉంది తీసుకుంటా. బ్రో తీసుకున్నావు కార్ 98? ఓకే. సప్రెసర్ కూడా ఉందిరా. Marked a location. అరే విజయ్ చెప్పరా?
చూస్తావు వెయిట్ వెయిట్. Marked an airdrop. Let's go. నేను యాభై తెచ్చుకుంటా. ఫాస్ట్ గా రండి, దగ్గరలోనే ఉంది. విజయ్ విజయ్ చెప్పు యాంగిల్ 4 గ్రిప్ పెట్టరా, థంబ్ గ్రిప్ పెట్టరా. పెడతానండి. ఏం లేదా గ్రిప్ దగ్గర గ్రిప్ ఏం లేదా బాబు? అదేరా 2 ఉన్నాయి, యాంగిల్ పెట్టరా లేకపోతే ఓహో అలా అడుగుతున్నావా? థంబ్ గ్రిప్ పెట్టరా అని. తమ్ము పెట్టుకో, నీ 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 గేమ్ ప్లేకి తమ్ము బెస్ట్. నీకు యాంగిల్ వద్దు, యాంగిల్ పడేసి నువ్వు తమ్ము పెట్టుకో. ఫ్లైర్ గన్ ఉంది ఎవరి దగ్గర? అంటే నేను చాలా సార్లు చూస్తూ ఉంటాను నీ గేమ్ ప్లే. ఫ్లైర్ గన్ ఉంది ఎవరి దగ్గర? నా దగ్గర బుల్లెట్ ఉంది. నువ్వు ఆడే స్టైల్ కి బుల్లెట్ నా దగ్గర ఇస్తాను. నా దగ్గర ఎనిమిది వెహికల్ చేసారా. ఎక్కడ? వాళ్ళు వెళ్ళిపోయారు. Marked a location. అరే 4x అయితే నా దానికి ఏంట్రా బాగా స్టేక్ వచ్చేస్తుంది. 4x మార్చాల్సి. ఏం చేయను అది నీ అంతలో ఉన్న సెన్సిటివిటీ సెట్టింగ్స్ చెప్పు. సెట్టింగ్స్ కొంచెం రాలా, ఎంత అయిపో వచ్చింది. మనోళ్ళు ఏంటి, మనోడికి రివైవ్ ఇవ్వట్లేదు ఎవరు? నీ కవర్ లో ఉన్నావా? లేదు. సరే నా దాంట్లో ఏఆర్ సపరేటర్, స్నైపర్ సపరేటర్ అన్నీ ఉన్నాయి, తీసుకోండి తర్వాత. బ్రో వెళ్ళిపో, ఎక్కడి నుంచి వద్దు, వాళ్ళ దగ్గరికి వెళ్ళిపోతా బ్రో, ఇది చేసుకుంటున్నా. లేదు మనోడిని ఆశాని. ఓకే చేంజ్ చేశాను. అందరూ ఒక చోట ఉండండి. కరెక్ట్ గా ఎక్కడ ఉన్నారు మన వాళ్ళు? అరే ఎనిమిస్ ఎక్కడ ఉన్నారా? శంకర్ Marked a location. అక్కడ ఉన్నారా? ఉన్నారు కానీ ఎగ్జాక్ట్ లొకేషన్ తెలియదు. రే నన్ను కొడుతున్నారా? నన్ను కొట్టారు. ఓపెన్ లో కాదు చెట్ల పక్కన ఉన్నా. వాళ్ళకి మనం కనబడ్డాం, వాళ్ళకి కనబడాల. అరే అది సప్రెసర్ ఉందిరా, స్నైపర్ విత్ సప్రెసర్ కానీ ఎయిర్ విత్ సప్రెసర్. అరే నన్ను కొడుకున్నాడు సప్రెసర్ తో. ఇక్కడ ఉంటారు నాకు తెలిసేవాడు. కనిపిస్తే కనుక కనిపించాడు Watch out. అక్కడే ఉన్నాడు. ఆడనే కొట్టావా? ఇక్కడ ఉన్నాడు కొట్టావా? ఇంకొక్కడ ఉన్నారా? ఇద్దరా? ఇంకొక్కడే ఉన్నారు. అరే వీడే ఇక్కడోడే పారిపోయాడు. వాళ్ళిద్దరూ కొట్టుకుంటున్నారేంటి? నానికి సపోర్ట్ ఇవ్వండి, దగ్గరలో ఉన్నాడు. నాకైతాం కూడా మనం. అరే ఎట్ సైడ్ ఉన్నా నాకు తెలియట్లేదు రా. బ్రో వాళ్ళ దగ్గరికి వెళ్ళి వాళ్ళకి సపోర్ట్, అరే ఎట్ సైడ్ ఉన్నాడు? అరే జోన్ లోకి వెళ్దామా? ఉన్నావా? ఒక గ్రెనేడ్ వేస్తాడు. అరే నువ్వు నా వైపు వచ్చావా? తప్పు చేసావురా, అందరం ఒకవైపు ఉండకూడదు. వాడు పాయింట్ తెలియకుండా మనం ఎట్లా వెళ్తాం? ఏం చేద్దాము అని చెప్పు, నువ్వు చెప్పు.
వెళ్తే ఫోన్ దగ్గరికి ఫోన్ వెళ్దాం. మాట్లాడు. వెళ్తే అయితే దగ్గరికి వెళ్తే దగ్గరికి ఎలా వెళ్దాం. ఉందో. వాళ్ళు కవర్ లో ఉన్నారు, మనం కవర్ అరే లేకుండా ఉన్నాం. పో పెట్టాడు ఎవడు. ఒకటే ఇద్దరు అక్కడ ఉంది. ముగ్గురు బ్రో. ముగ్గురా? ఓ వద్దులే బ్రో. లేదు ఒకడు ఒక డెడ్. సరే నేను ఆపోజిట్ నుంచి వస్తున్నా. వా నేను దగ్గరికి వచ్చేసారు. అరే నేను వచ్చాను రా, మేము పక్కనే ఉన్నాం. బ్రో ఎక్కడ గడ్లో ఉంది. కొంచెం ముందుకెళ్దాం. ఇక్కడ మనోడు ఇక్కడే నాక్ చేస్తాడు కొంచెం కార్నెంట్ చేస్తాడు. అదిగో వెహికల్ వెహికల్ ఏంటి? ఎన్ని? ఒకటా ఇద్దరా? ముందుకెళ్ళి త్వరగా. ఇక్కడ వెహికల్ తీసుకో చూడు. వెళ్ళిపోయాడు. అది ఆ వెహికల్ తీసింది. ఇది వేరే వెహికల్ అనుకుంటా కదా. ఇది వెళ్ళిపోయాడు అయితే. బాబాయ్ విజయ్, వెళ్ళదు బాబాయ్, ఈ గ్రెనేడ్ ఎవరు వేసారు? నేనే. అరే వెళ్ళిపోయాడు రాబా. లేదురా, వాడికి ఒక షాట్ అయితే పడింది. ఏంటి ఒక్కడేనా ఉంది? ఒక్కడే రా. అన్ని పైకి ఎక్కుతా, టెంట్ పైకి ఎక్కుతా. నన్ను కొడితే కనుక చూడండి. నేను అయిపోతుంది. ఓకే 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 కనిపించారా? ఎక్కడ ఎక్కడ? ఓ ఇద్దరు. అరే ఇదే వెనక వచ్చాడు. ఎక్కడ ఉందోళ్ళు? వెళ్ళిపోయాడు. అరే జీపేసి వెళ్ళిపోదాం. జోన్ వస్తుంది. అయిపోయాడు అక్కడ. శంకర్ ఓరేయ్ ఇద్దరుగా ఉన్నారు. అరే కొడుతున్నాడు వాడు రైట్ సైడ్. అవునా? ఎక్కడ అక్కడ ఈ సైడ్ నుంచి వచ్చింది. 40 నుంచి వచ్చింది. సో వాడు టెంట్ వైపు లేదు, రైట్ సైడ్ వచ్చాడు వాడు. నాని ఏఆర్ కనిపెట్టి పై నుంచి ఉన్నాడు రా. జోన్ లో పద. అరే ఓపెన్ అయిపోతాము రా. ఓపెన్ అయినా ఎగురుతూ వెళ్ళాలి. ఓ నాకు కనిపించాడు రాడు. బ్రో పైన రా, టాప్ లో జోన్ లో ఉన్నాడు. బ్రో ముందు జోన్ లో ఫ్రెండ్ మనం కూడా జోన్ లోకి వెళ్ళాలి. పీక్ లో పెట్టుకుని ఉన్నాడు రా. కొట్టండి రా. నన్ను చూస్తున్నాడు. కార్ ఎక్కేస్తున్నాడు అది. కార్ అవుతుంది. సరే కొట్టేశాడు రా నన్ను వాడు. చెప్తానే ఉన్నాము జోన్ లోకి రా అని. మీరు జోన్ లోకి వెళ్ళిపోయారా? అదే నేను చెప్తున్నాను కదా. జోన్ లో వదిలేసా మరి. నన్ను పీక్ లో పెట్టుకుని ఉన్నాడు రా. స్మోక్ చేసుకుని పరిగెత్తాల్సింది. వెళ్దాం. నన్ను కొట్టండి రా కనీసం. ఒక్కడే అమ్మా అరే నన్ను కొడతాడు చూడండి. నన్ను కొడుతున్నాడు చూడండి. అదిగో ఒక్క నిమిషం. ఎవడు వచ్చాడు నాని.
అది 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 అరే అని ఆడేరా ఆడే ఒక్కడే ఆడు ఒక్కడేలే ఇంకా ఒక్కడే బాబాయ్ ఏం కాదులే కానీ ఆడొక్కడే కొడుతున్నాడు. ఓ ఇద్దరు ఓడు అడ్డు వేస్తున్నాడు ఓడి అరే చేస్తున్నాడు. బాక్స్ లూట్ చేసుకో కార్కి. హెల్త్ కానీ హెల్త్ ఫస్ట్. అరే బాబు హెల్త్ నెక్స్ట్ అయితే అరే యార్ ఒక్క నిమిషం. నేను అదే చెప్తున్నా ఫస్ట్ హెల్త్ ఓకే లెట్స్ గో రా. డైరెక్ట్ జోన్ లో పంపించు. బిల్డింగ్స్ లో పంపించు. ఇక్కడ బిల్డింగ్స్ లో Marked a location. ఓపెన్ లాక్స్ లో ఓపెన్ లో బిల్డింగ్ లో పంపించు. కదా ఇంకంతా 6 మెంబర్స్. మా స్పారోస్ దగ్గర ఉంటే కొన్ని కొట్టే నాకైనా కొట్టేది. కరెక్ట్ గా పీక్ దగ్గర ఇవి పెట్టుకున్నా మార్చక ముందు. బురుగున్న పొట్టు నైస్ గిల్జే కింద తిప్పేసాడు రా కింది అక్కడ ఎవడో. ఏంటి అదే స్కూల్ అంతే మనం నాకు చేస్తే మన టీమ్మేట్స్ పడితే మనకు వచ్చేది, కానీ వేరే టీమ్మేట్ పడితే అది గెలుపు. నాకు అలాగే ఫ్రీకిల్ వచ్చిందిగా. అదే రే టైర్ పక్కన అదే బిల్లి అదే రాయి పక్కన స్టోన్ పక్కన ఉన్నాడు చూడు. అదే కదా అక్కడే ఉన్నాడు వెనక ఉన్నాడు దాని వెనక్కి వెళ్ళిపోయాడు. అది కనిపించాడు. కొంచెం బయటకు వచ్చి చూసినా కొట్టేస్తారని. ఆడెందుకు బయట ఉన్నాడు రా నువ్వు అప్పుడు కొట్టకుండా ఏమో వచ్చాడు. ఓకే ఇదిగో బాబాయ్ స్పారోస్ దగ్గర పుష్ చేద్దాం. ఒరే ఇది అవసరం పుష్ అక్కడ ఎవడున్నాడు తెలియకుండా. ఓకేరా బాబాయ్ వెయిట్ బాబాయ్ లొకేషన్ మార్చు. ఇంకెంత 3 మెంబర్స్ ఉన్నారు బాబాయ్. అందుకే వెయిట్ చేయండి. అది సోలో అయితే పర్లా. అరే నెట్వర్క్ ఇష్యూ. అరే నా దాంట్లో చూడు ఎక్కడ ఉన్నాడు. మీ దాంట్లో ఉన్నా అక్కడే ఉన్నాడు. వెనక్కి అదిగో ఇద్దరు మరి కార్ 98 వచ్చి ఎక్కడ లోడింగ్ సేమ్ లోపలికి వెళ్ళిపోయారు బిల్డింగ్ లోపలికి ఇద్దరు. బయట ఉన్నాడు రా. అరే లోడింగ్ రా. అదే వాళ్ళు కొట్టుకున్నారు ఒక చంపేసరికి ఇద్దరు ఉన్నారు రా. వాళ్ళిద్దరు మీరిద్దరు అంతే. కష్టం అంతేరా లోపల ఉన్నారు ఇద్దరు లోపలికి వెళ్ళారు.
మనోన్నే కొడుతున్నట్టున్నాడు. అరే ఇంకొక్కడే ఉంది. కాదులే వాళ్ళ ఫైట్ చేసుకున్నట్టున్నాడు. ఒక్కడే ఉన్నాడు ఇక్కడ. చూడరా ఒక్కడే అవును. అయిపోయాడు ఒకడు. Marked a రష్కి location. వెళ్ళిపోండి, రష్కి వెళ్ళిపోండి, వెనకాల ఉన్నాడు. రష్కి వెళ్ళిపోండి. ఫస్ట్ ఎందుకు అరే చూసేలా బాబాయ్ హెల్త్ ఫీలింగ్ చేయి. వేస్ట్. నేను చెప్తాను చూడు. అరే జోన్ కరెక్ట్ గా ఆడి దగ్గర వచ్చిందిరా. నేను రైట్ సైడ్ వెళ్తున్నా. సేఫ్ ఉన్నట్టు తెలిస్తే అసలు బయటికే రావట్లేదురా. జనరల్ ఆగాగు. జోన్ మీకే వస్తుంది నాకు తెలిసి. మీరిద్దరు దగ్గర ఉన్నాను. నీకే ఇచ్చాడు రా శంకర్. సుఖమయ్యా భాషగాను కూడా పైకి వచ్చి కొంచెం దగ్గర రారా. 100 meters దగ్గర అంత దిగని 30 meters దగ్గరికి వచ్చి రారా. పైన ఉన్నాడు. పైన కనిపించాడా? గన్ను కనిపిస్తున్నట్టుంటే ఎక్కడ గ్లిచ్ అవుతున్నా కన్నా నాకు కనిపించదా. దాదా తలకే బయట పెట్టు. షాడోస్ ఇప్పుడు పడితే ఉందిరా. వాడు రావాలి ఎలాగైనా. అరే Smoke ఎవరు వేసారు? వాడేసాడు స్మోక్ వేసాడులే. అరే బయటకు వచ్చాడు శంకర్, బయటకు వచ్చాడు. కిందకు వచ్చేస్తున్నాడు. స్మోక్ దగ్గరికి వస్తాడు. ఒక నిమిషం. అక్కడ వచ్చాడు రా. సర్లే ఎక్కడున్నాడు వాడు? ఈ రెడ్ కలర్ బిల్డింగ్ లో ఉన్నట్టున్నాడు. ఉన్నాడు. పుష్ చేద్దామా? ఎక్కడో పైన ఇక్కడ ఉన్నాడు. Marked a location. ఇక్కడ ఉన్నాడు ఎగ్జాక్ట్. అరే బాంబు వేసి పుష్టి హెల్త్ అయిపోయింది ఆడికి. దూకేసాడు. కింద దిగేసాడు వాడు. ఒరే బ్రో ఇటు పెట్లో ఎడవలే ఉంది చూడు.